పాట పాడే ముందు దేవేందర్ తమ్ముడు దేవేందర్ ఒక 10 లైన్ల ఒక కవిత చదువుతాడు. తమ్ముడు దా తొందరగా డైరెక్ట్ కవిత. సభకు వచ్చేసిన అందరికీ ఉద్యమాభివందనాలు. కవిత పేరు శీర్షిక గద్దరంటే ఎవలు బాపు. ఒక పిల్లాడు తండ్రిని అడుగుతూ ఉంటాడు, గద్దరంటే ఎవలు బాపు అని. ఆ తండ్రి చెప్తా ఉంటాడు, బిడ్డ గద్దరన్న ఎవలా? గద్దరంటే గాయన పాటతో మా తాతలు తిన్న గడకను గంజి నీళ్లను యాది చేసేటోడు, పాటతో పసిపిల్లలను పాలు మరిపించేటోడు, మా నాయన దున్నే నాగలి కరుకున్న మట్టి వాసనను యాదగి చేసేటోడు, మా అవ్వ సల్లిన అలుకు నీళ్లను అవ్వ కలిపి పెట్టిన అంబలి నీళ్లను, పొలం గట్టు మీద మా అవ్వ తినే సద్ది ముద్దను, పొలం పనికి పోయొచ్చి మా అవ్వ దాగిచ్చిన సనుబాలను, మనసు నిండా మా తరానికి యాదగి చేసిన మనిషి బిడ్డ గద్దరంటే. పేదోళ్ళంటే పారమెల్ల తీసుకునేది, సిరిమల్లె చెట్టు కింద లచ్చుమమ్మ అని మా అమ్మల దుఃఖాన్ని కళ్ళల్లో మెదిలేటట్టు చేసినోడు, అమ్మ తెలంగాణమా అని ఈ నేలను మన అమ్మతో పోల్చినోడు, పోలీసుల పొట్టకూడు బాధ చెప్పినోడు, పోరగాండ్లకు పోరాటాల బాటలు నేర్పినోడు, పొడుస్తున్న పొద్దు మీద నడిసి ఈ రాష్ట్రం తెచ్చిన పోరాట యోధుడు బిడ్డ గద్దరంటే. వందనాలు వందనాలు అని పేగుదెంచుకున్న అమరుల తల్లులకు పెద్ద కొడుకు అయ్యిండు, నిండు అమాసనాడు పుట్టే ఆడపిల్ల పుట్టుక పండు వెన్నెలసొంటిది అన్నాడు. మానవాళికి ప్రాణం పోసేది మహిళలే అని ఆ అక్క చెల్లెళ్ళ పాదం మీద పుట్టుమచ్చ అయ్యిండు. ఉరితాడుతో రైతన్నలు ఊపిరాపుకోవద్దని వరిసేలు అడిగినాయంటూ పొట్టకచ్చిన పొలాల బాధ చెప్పిండు, చెప్పు చీపురు గొప్పతనం చెప్పిండు, మన ఇండ్లల్లో కయ్యం పెట్టిన కలర్ టీవీని కలర్ టీవీ మీద కండ్ల గట్టినట్టు పాట గట్టిండు, బుల్లెట్లు దిగినాక కూడా భుజాన గొంగడేసుకొని మీ పాటనై వస్తున్నానమ్ము అంటూ వచ్చి ప్రజల గొంతై గంతులేసినోడు గద్దరు బిడ్డ. ఇంద్రవెల్లి కొండల్లో దండు ఉట్టించినోడు, ఈ రాజ్యానికి దడ ఉట్టించినోడు గద్దరన్న. బాధలు ఎల్లబోసే నేల కాదు మనది, బంగారు పంటలు తీసే నేల మనదని భారతదేశం భాగ్యసీమరా అంటూ గొంతెత్తిండు. బానిసలారా లెండిరా అన్నాడు, బ్యాలెట్ల బాట పట్టుమన్నాడు. బారానాకో బ్రాందీ బాటిళ్లకో ఓటు నమ్ముకుంటే బతుకులు ఆగమైతాయి, భద్రం కొడుక అనుకుంటా ఎన్నో పాటలు పాడిండు అని ఆ తండ్రి ఆ చిన్న పిల్లకు చెప్పేటువంటి సందర్భం. థ్యాంక్ యూ. ఈ అవకాశం ఇచ్చిన గద్దర్ ఫౌండేషన్ గారికి, సభాధ్యక్షులు జిలకడ శ్రీనివాస్ గారికి, వేదిక మీద ఉన్న పెద్దలకు హృదయపూర్వక నమస్కారాలు. జోహార్ గద్దర్ అన్న. థ్యాంక్ యూ దేవేందర్. చాలా పెద్ద కవిత, సగమే చదివిండు. ఇప్పుడు